హే గాయ్స్ అండ్ హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈ వ్లాగ్ వచ్చేసి మొన్న అంతకుముందుకు కిచెన్ క్లీనింగ్ అని చెప్పాను కదా, సో ఆ రోజుదే అనమాట. సో ఫ్రిడ్జ్ క్లీనింగ్ అనేది నేను సపరేట్గా పెడతా అని చెప్పాను కదా, సో ఈరోజు పెడుతున్నాను. ఇక్కడ వచ్చేసి నేను అంటే అంతకుముందుకే స్టార్ట్ చేసాము ఇల్లు, అంటే ఐ మీన్ రూమ్ క్లీనింగ్ అయిపోయాక వెంటనే ఫ్రిడ్జ్ క్లీనింగ్ అనేది కూడా స్టార్ట్ చేసామన్నమాట. సో ఎందుకంటే వాటర్ అనేది అందులో స్ట్రక్ అయిపోయి ఉంటుంది కదా, సో డీప్ ఫ్రిడ్జ్లో, సో అదంతా మొత్తం వాటర్ అనేది బయటకు వస్తుంది కాబట్టి, అలాగే రూమ్ క్లీనింగ్ అంటే వాటర్ తోటి కూడా కొట్టచ్చు కదా, అప్పటికే అయిపోతుంది కదా అనేసి స్టార్ట్ చేశాను అనమాట. చూడండి మొత్తము అప్ టు డేట్ చూపెడుతున్నాను. ఫస్ట్ ఎట్లుంది మొత్తము డస్ట్గా కర్రీస్ అనేసి, లేకుంటే కొంచెం మట్టి కూరగాయలు పెడతాం కదా, సో అవి ఇవి అన్నీ అందులో చెత్త అనేది ఉండిపోయిందనమాట. సో డీప్ క్లీనింగ్ అన్నాను కదా, సో ఫస్ట్ క్లాత్ తోటి, అంటే కాటన్ క్లాత్ ఉంటుంది కదా, సో దాంతో ఫస్ట్ నేను క్లీన్ చేస్తున్నాను. అవసరమైతే మీరు ఫ్రిడ్జ్ కూడా వాటర్ తోటి కూడా కడగొచ్చు, బట్ ఏంటంటే ఇప్పుడే అట్లా కడిగేస్తే బాగోదు. కొంచెం ఏమైనా వైర్లు అవి ఉన్నా కూడా, అదేమన్నా ఉన్నా కూడా కోటింగ్ అన్నది కూడా పోతుందన్నమాట. సో అలా కడగకుండా ఏం చేయాలంటే, ఫస్ట్ మనం కాటన్ క్లాత్ తోటైనా, టిష్యూ పేపర్స్ ఉంటాయి కదా మీ ఇష్టం అండి, వాటితోటైనా కూడా ఫస్ట్ క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్న తర్వాత మనం కొలీన్ ఉంటుంది కదా, సో కొలీన్ తోటి టిష్యూ పేపర్తో కొంచెం వేసుకుంటూ దాన్ని క్లీన్ చేయాలి. ఎంత ఓపెన్ చేసి పెడితే అంత మంచిదండి ముందుగానే, ఎందుకంటే అందులో ఉన్న స్మెల్ అయినా ఏదైనా కూడా పోతుందన్నమాట. లేకుంటే మళ్ళీ అలాగే మనం క్లీన్ చేసుకున్నా కూడా కొంచెంసేపు అలానే ఉంచాలి, ఎందుకంటే అందులో మనము క్లీన్ చేసాం కదా, సో కొంచెం స్మెల్ అనేది లేకుంటే కొంచెం వెట్ కావాలనేసి మనం ఉంచాలి. అలాగే ఇంకా వెనిగర్ ఇలాంటివి కూడా యూజ్ చేస్తారండి, బట్ నాకు ఒక కోలెన్ చాలన్నమాట. సో దాంతో నేను క్లీన్ చేసుకుంటూ ఉంటాను. ఇక్కడ డీప్ క్లీనింగ్ అన్నాను కాబట్టి, సో అన్నీ తీసేసి చేస్తున్నాను. ఒకవేళ డీప్ క్లీనింగ్ కాకపోతే అండి, ఓన్లీ సెల్ఫ్ అంటే అందులోనే ఉంచేసి మనము అంటే ఉత్తగానే మొత్తం తూడ్చుకోవడం అనమాట. ఓకేనా? సో ఇక్కడ నేను ఫాస్ట్ ఫార్వర్డ్లో పెట్టేశాను. అలాగే నా దగ్గర టిష్యూ పేపర్స్ కూడా ఉన్నాయండి, సాఫ్ట్ టిష్యూ పేపర్స్, కొంచెం ఫాస్ట్ ఫార్వర్డ్లో కూడా పెట్టేశాను అనమాట. ఓకేనా? సో ఇట్లా క్లీన్ చేసుకుంటే ఏంటంటే మనము 2 వీక్స్కో 3 వీక్స్కో ఒకసారి అయినా క్లీన్ చేసుకోవాలండి, లేకుంటే చాలా గట్టిగా మరకలు అంటుకొని పోతాయి, తుడిచినా కూడా పోదనమాట. సో చూసారు కదా ఫైనల్ లుక్. నేను మంచిగా ఫస్ట్ నార్మల్ వాటర్ తోటి, అంటే క్లాత్ తోటి తుడుచుకున్నాక కోలిన్ యూజ్ చేశాను. సో డస్ట్ ఏం లేదనమాట. సో ఇందులో ఉన్న షెల్ఫ్స్, ర్యాక్స్ ఇవన్నీ ఉంటాయి కదా, సో వాటర్ తోటి మమ్మీ బయట క్లీన్ చేసేసింది. సో ఇక్కడ కూడా కోలిన్ తోటి మొత్తం తూడ్చేసాను. మేము మధ్యలో తుడుస్తూనే ఉంటాం, కాకపోతే ఏంటంటే ఇది డీప్ క్లీనింగ్ కాబట్టి మొత్తం అన్ని తీసేసి, ఇప్పుడు వెజిటేబుల్స్ ఇవన్నీ లేకుండా ఉన్న టైంలో చూసుకొనే క్లీన్ చేసుకోవాలండి, లేకుంటే అవి పాడైపోతాయి, ఎక్కువసేపు బయట ఉండలేవు కదా, మిల్క్ అయినా ఏదైనా. ఇక్కడ ఫైనల్గా వచ్చేసి 1 by 1 అది తూడ్చాక సెల్ఫ్స్, ర్యాక్స్ ఇవన్నీ ఉంటాయి కదా, బాక్సెస్ ఇవన్నీ అందులో సెట్ చేస్తున్నానండి. సెట్ చేశాక అన్ని సదురుకోవచ్చు కదా అనేసి ఇక్కడ 1 by 1 నేను పెట్టేస్తున్నాను. బట్ చాలా టైం తీసుకున్నాను, బట్ ఇక్కడ తొందరగా అయిపోయినట్టు కనిపించింది, ఎందుకంటే దేని సైజు దాన్ని చూసుకోవాలి కదా, దేని సైజు దాన్ని చూసేసుకొని కరెక్ట్గా పెట్టేసుకోవాలి. దాని తర్వాత టైం వేస్ట్ చేసుకోవద్దు, ఒకసారి మనం పెట్టేసుకున్నాక పెట్టేస్తే అయిపోతుంది, మళ్ళీ కన్ఫ్యూజ్ కావద్దు అనమాట. ఇవి కొన్ని ర్యాక్స్ నాకు కన్ఫ్యూజ్ అవుతాయి అనమాట, 3 స్టెప్స్ ఉంటాయి కదా వాటర్ బాటిల్స్ పెట్టుకునేది, సో అది కొంచెం కన్ఫ్యూజ్ అవుతూ ఉంటుంది. సో మన ఛానల్కి కనుక ఫస్ట్ టైం చూసినట్లయితే కంపల్సరీ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఓకేనా? కొత్తగా చూసే వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోకుండా వెళ్ళకండి. నాకు కిచెన్ క్లీనింగ్ అనేది వ్లాగ్కి చాలా వ్యూస్ వచ్చాయి, దానికైతే నేను చాలా హ్యాపీ అనమాట. ఓకేనా? ఫ్రిడ్జ్లో ఏం లేవు, వెజిటేబుల్స్ ఇట్లా ఏం లేవు కాబట్టి అన్నీ తీసేసి సదిరాము. ఏమన్నా మిల్క్, కర్డ్, ఇంకా వెజిటేబుల్స్ ఉంటే తీయకపోయే వాళ్ళము. సో ముందు 2 days నుండే అన్నీ కంప్లీట్ చేసామన్నమాట. మళ్ళీ ఇది కడిగాక మళ్ళీ ఫ్రెష్ వెజిటేబుల్స్, ఇంకేమైనా పాలు, కర్డ్, ఇంకా జ్యూసెస్ అయితే కాదు, ఇంకోటి ఐస్ క్రీమ్ డబ్బా ఉంది, ఇది కంప్లీట్ అయిపోయింది ఆల్మోస్ట్, కొంచెం ఉంది. సో ఇది కొంచెం ఉంది, మళ్ళీ ఇందులో పెట్టాలి. ఇది నేను ఎక్కువ తినను, చెల్లి ఎక్కువ తింటుంది, సో ఇది ఒక్కటే ఉందన్నమాట దాన్ని, ఇప్పుడు ఇందులో పెట్టాలి అంతే, అంతకుమించి ఏం లేదు. ఇంకో కొంచెం పుదీనా ఉంది, ఇంకా
కరివేపాకు, అల్లం కొంచెం ఉందన్నమాట. నేను ఇక్కడ మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను అనుకుంటున్నాను. కొన్ని వీడియోస్ అయితే నేను ఫాస్ట్ ఫార్వర్డ్లో పెట్టేస్తాను, ఎందుకంటే వీడియో లెంత్ ఎక్కువైపోతుంది అనేసి. ఒక్కటే ఉందండి సోయా సాస్, ఇంకా సాసెస్ ఏం లేవు. సో ఇది కూడా ఇందులోనే పెడతాను మేము, అంతే. ఇంకా చింతపండు ఒకటి ఉంది, ఇప్పుడు ఇందులో పెట్టేయాలి. సో అంతే అనమాట, ఇంకా వేరే ఏం లేవు. సో ఇవి సదిరిద్దాం. సో ఇక్కడ మళ్ళా ఇవి ఉంటాయి కదా అండి స్టాండ్స్, మన ఫ్రిడ్జ్లో పెట్టుకునే మెయిన్ స్టాండ్స్ ఉంటాయి కదా, సో వాటికి సైడ్ ర్యాక్స్ లాగా ఉంటాయి కదా, సో వీటిని క్యాప్స్ లాగా ఉంటాయి చూడండి, వాటిని మొత్తం దానికి పెట్టేసి అందులో ఫిక్స్ చేస్తున్నాను. దాని తర్వాత నేను అంతకుముందుకు వీడియోలో కిచెన్ క్లీనింగ్ అన్న దాంట్లో మీకు ఇవి చూపెట్టాను కదా, సో కబోర్డ్స్ మీద వేసుకునే పేపర్స్ ఉంటాయి కదా, సో వాటిని కూడా కొత్తవి అవి తీసేసి అందులో సదిరేస్తున్నాను అనమాట. సో దాని తర్వాత 1 by 1 ఏమున్నాయో అవి క్లియర్గా ఇక్కడ పెట్టుకోవచ్చు. ఇంకా ఏంటంటే ఆ రోజు చాలా తక్కువ, అంటే మేము మొత్తం అన్ని క్లీన్ చేసామండి. అంటే వెజిటేబుల్స్ అయినా ఏదున్నా ఇందులో ఫ్రిడ్జ్లో పెట్టుకోవాల్సిన అవి ఉంటాయి కదా, థింగ్స్ అన్నీ కూడా ఖాళీ చేసామన్నమాట. అట్లయితేనే మేము ఈజీగా చేసుకోగలుగుతాం, లేకుంటే అదొక టెన్షన్ ఉండిపోతుంది అనమాట. అయ్యో ఇవి బయట ఉండిపోయాయి అది ఇది అనేసి కొంచెం అది ఉంటుంది. అందుకనేసి ఏవైతే మిగిలి ఉన్నాయో వాటిని సదిరేస్తున్నాను. అంతా నార్మల్గా యూజ్ చేసేటి అనమాట, ఎక్కువసేపు బయట ఉండేటివి ఉంచాము. సో మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. కంపల్సరీ నచ్చితే లైక్ చేయండి ప్లీజ్ అండి, నాకు సపోర్ట్ చేయండి ఓకేనా. నేను 1000కి దగ్గర ఉన్నాను. తర్వాత క్లీన్ చేసే ముందు, క్లీన్ చేసిన తర్వాత కూడా ఎలా సదిరాను, ఎలా క్లీన్ చేశాను అన్నది కూడా నాకు కామెంట్ చేయండి తప్పకుండా. సో ఇంత కష్టపడేందుకైనా కూడా కంపల్సరీ చూసి వెళ్ళకండి. చాలామంది చూసి వెళ్తున్నారు బట్ లైక్ చేయట్లేదు. లైక్ అయితే కంపల్సరీ కొట్టండి. మీకు ఎలా అనిపించిందో ఒక ముక్కలో చెప్పండి, అంతే అండి. సో ఇంతే అండి, మళ్ళీ మంచి బ్లాగ్తో మేము ముందుకు వస్తాను. ఓవరాల్గా లుక్, ఫ్రిడ్జ్ అంతా ఖాళీ. ఓకే.